셋째, 지혜은. 이름 지혜은, 나이 1994년생. 주연형이 없는 현재 이수지와 함께 SNL을 대표하는 출연자로 손꼽히고 있다. SNL 시즌3에 합류하자마자 마라탕웨이, 대가리꽃밭 캐릭터로 호평을 받았고 이후 초롱이 여친 컨셉으로 인기의 정점을 찍었다. 171cm의 장신의 예쁜 외모가 생각나지 않을 만큼 나사빠진 연기를 잘하며 애교 부릴 때의 쇳소리는 지혜은의 최고의 무기로 손꼽히고 있다. SNL 꽁트뿐만 아니라 라디오, 예능 등에서도 엉뚱하고 뻔뻔한 매력을 보여줘 엄청난 팬덤을 형성하고 있는 편이고 2024년 3월부터는 배성재의 텐 라디오 고정 게스트로 발탁돼 공중파 라디오에서도 많은 사랑을 받을 것으로 예상된다.